잘 못시켰어요 그냥 컵밥 먹었어요 아 너무 죄송해가지고 바람소리 들으니깐 뭐야 미치해 미치해 하하하하 미... 하하하하 미치해 손 씻었냐고? 항상 깔끔해 항상 와 항상 깔끔해 와 이래 잘 씻네 손에서 좋은 냄새 좋아좋아 이런 스멜 좋아 슬슬 오염이라니요? 아 저 세균맨 같은 사람 아닌데 저? 뭐야 몇개 돌린거야 지금 우동 몇개야 아 몇개 안됐던구나 아씨 아 공포증 생겼어 아 이거 뭐야 차있었잖아 여기도 있었잖아 뭐야 이씨 뭐야 밀비하는 사람이 있다고? 벌써 미니스 아 근데 방금 저 화장실 갔다왔잖아요 아 그 느낌 알죠 약간 배아팠는데 쾌변하는 느낌 별로 힘을 안줘도 모든게 어 좀 깔끔한 느낌 크으으으 어 방금 좀 기분좋은 화장실이었다 군화 물결표 그리고 몸살로 털썩 아 우리 자세니.. 또 인사로 또 아이고 야 몸살이라니 야 왜이래 아픈 사람들이 많어 아 이거 나처럼 잘 씻으면 아플일이 없는데 다들 왜그러세요? 못들은말드한것처럼 오 또 밀배네 또 못먹어야 되나 저기 사람 많이 오겠다 여러분 이게 밀비안에 살짝 걸쳐가지고 비행기가 이 반도 시작부터 보급을 먹고 시작하네 오그야? 아따우야 내 왈에 좋아하노 상가방이 안나왔네 보급해서 상가방을 안주냐 상가방 주지 포기한다 아니 발바닥 포기 룰렛이라니 그런건 있을수가 없어요 여러분 나 운동사인거 다하는거 못봤어 어떻게든 다한다고? 다할수있어 I can do it 지금도 돌아가고있다는거 살 빠졌냐고? 몽공캠을 안재봤어 빠졌지않을까 그래도? 내 생각인데 그냥 뭐야 탈각중에 있네 고감잘해 못하네 오우 욕배 와우 맨 어디쑤던거지? 밑에 2층인가? 아 저집 2층인가 본데 아 저집 2층인가 본데 흠 음 좋아요 제이템까지 먹으면은 뭔가 풀템일거 같은데 오 상가방이다 와 나이스 뭐야 필요한게 다있잖아 뭐야 뭐야 왜이렇게 착해 일단 안전스하게 차를 후진으로 받고 마치 의도한거처럼 일로와서 집안을 확인한 다음에 아이오 레디? 앙 여러분들이 기다리는 소리 한번 들려드리고 그 다음에 뒤로간 다음에 스쿼트를 한번 아 고맙습니다 탐 먹어야겠는데 여러분 탐 먹어야겠다 뭐야 여기 다시 어디갔어 흰색 다시 어디갔어? 소울웅 뭐야 쟤 피 많이 깎여있겠다 쟤 피 많이 깎여있어 쟤 피 많이 깎여있어 아야 천천히 쪄고 들어가야겠는데 오 지금 다리 다리 난린대요 지금 아 다리 했으면 겁나 재밌었겠다 계속 지나오네 어이씨고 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 자 밑으로 확인합시다 확실하게 여기 완전 클리어인거 같은데 자 그냥 줄어든거 딱 보고만 잘 잡을게요 위에 도로가에 하나 아 저 보이는데 위에 아이씨 초록색 다시 하라 와 이거는 먹어야지 이제 먹자 기억해주셔서 간만에 투척하고 갑니다 아 형님 감사하죠 형 제가 감사하십시 나 숨어있기 싫은데 아 여기 있어야겠다 안에 숨어있기 싫어도 각이 너무 다나온다 이거 이거 약간 이쪽으로 쏜거 같은데 이쪽으로 잡았나? 이건가? 아 이거네 지금 뭐야 자 와야되거든요 술탄소리나는데 전부다 위랑 좌측이 와야돼요 주유소인가 아 아 아 픽스로 지네 지금 뒤에 다리 보셨나요? 보이시나요 다리 저거 다리 보신 분 오우 오우 쉣 쉣 쌈조끼 붙어져 앞에 오우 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 사운드 났는데 저기 맞죠 앞에 보셨죠? 오우 또 뱅글뱅글뱅글뱅글뱅글 저걸 치나? 저걸 치나? 또 뱅글뱅글뱅글뱅글뱅글뱅글뱅글뱅г 홑글뱅글뱅글뱅글뱅글 negatively 호라이팬 없어? 에이 화이트! 어 어 어 아니 아니 야 야 야 아니 야 뭐해 야 야야야 이게 뭐야 야 우리 빨리 붙어야 돼 빨리 붙어야 돼 아이고 아파라 아이고 아파라 들어올거지 앉아! 어 어 너 좀 세린다? 뭐? 뭐지? 제발! 제발! 오! 오! 씨! 오! 씨! 아 마이크 안되나봐 아 마이크 됐으면 더 꿀잼일텐데 아아 이걸 이렇게 긴박하게 유학하게 갑자기 오천미트가 먹혔다고? 진짜야? 아 그래서 그러시는거야? 와! 오늘 배그 삭제한 사람님! 제가 대신 먹다니 빨리 다시 설치하세요 나처럼 똑같이 지키실 수 있어 아 그래 배그 삭제한 사람님! 오바나 톰코누와 야 그리고 현님! 오천미트 톰코누와 감사합니다! 톰코누 톰코넌 와 안녕!